అమెరికాను వరుస తుఫాన్లు వణికిస్తున్నాయి. ఉత్తర కరోలినా, దక్షిణ కరోలినా, ఫ్లోరిడా, వర్జీనియాలో తుఫాను బీభత్సం సృష్టిస్తోంది. పలు ప్రాంతాల్లో టోర్నడోల ధాటికి భవనాలు పేకమేడలా కుప్పకూలాయి. టెక్సాస్, ఒక్లహోమా, లూసియానాలలో పలుచోట్ల ఇళ్ల పైకప్పులు ఎగిరిపోయాయి. తుఫాను బీభత్సంతో టెక్సాస్లోని దాదాపు 51,000 ఇళ్లు, వర్జీనియాలో 27,000, టెన్నెస్సీలో 17,000 ఇళ్లు, కార్యాలయాలకు విద్యుత్ సరఫరా నిలిచిపోయింది. దాదాపు 800 విమానాల రాకపోకలకు అంతరాయం ఏర్పడింది. అయితే ఈ పెను తుపాను ప్రభావంతో మరో 2 రోజుల పాటు భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని పేర్కొంది వాతావరణ శాఖ.